ఓకే ఫ్రెండ్స్, నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ ముంబై సంబంధించిన ఫస్ట్ వ్లాగ్ మీరు చూడకపోతే ఐకార్డ్లో లింక్ ఇస్తాను, చెక్ చేయండి. ఇక్కడ నుంచి మీరు లోకల్ క్యాబ్ తీసుకుని ఎల్టీటీ నుంచి సవేరి CISF క్వార్టర్స్కి వెళ్ళాము. అక్కడ నుంచి సవేరి రైల్వే స్టేషన్ నుంచి ఛత్రపతి శివాజీ టెర్మినల్కి లోకల్ ట్రైన్లో వెళ్ళాం. ఈ ఎల్టీటీ ఎక్స్ప్రెస్ మార్నింగ్ 3:45కి రావాలి, కానీ ఉదయం 8 గంటలకు వచ్చింది. అక్కడ నుంచి లోకల్ క్యాబ్ తీసుకుని ఎల్టీటీ నుంచి సవేరి లోకల్ క్యాబ్లో వెళ్ళాము. మార్నింగ్ టైం కావడం వల్ల ట్రాఫిక్ అయితే ఏం లేదు, లేకపోతే ట్రాఫిక్ హెవీగా ఉండేది. సో ముంబైలో ట్రాఫిక్ చాలా ఎక్కువ. మార్నింగ్ టైం కావడం వల్ల ఈజీగా రీచ్ అయ్యాం. ఎల్టీటీ రైల్వే స్టేషన్ నుంచి సవేరికి ట్రాఫిక్ లేకపోవడం వల్ల తొందరగా రీచ్ అయ్యాం. అక్కడ నుంచి CISF క్వార్టర్స్లో ఫ్రెష్ అయ్యి మళ్ళీ సవేరి రైల్వే స్టేషన్కి వెళ్ళి అక్కడి నుంచి సవేరి నుంచి ముంబై ఛత్రపతి శివాజీ టెర్మినల్ చేరుకున్నాం. మావయ్య గారు పోలీస్ డిపార్ట్మెంట్ కావడం వల్ల ఈజీగా క్వార్టర్స్లో స్టే చేయడానికి పర్మిషన్ దొరికింది ఫ్యామిలీ అందరికీ. మేము ఫ్రెష్ అయ్యి టిఫిన్ చేసి మళ్ళీ లోకల్ రైల్వే స్టేషన్ వచ్చేసరికి రైల్వే స్టేషన్ ఫ్రీగానే ఉంది. సో ఆఫీస్ టైం దాటింది. 10 o'clock దాటడం వల్ల ట్రైన్స్ అయితే ఫ్రీగానే ఉన్నాయి. సో ఈజీగా ట్రావెల్ చేసాం. చేయడానికి ఏమంటారు కదండి, ఎవరో ఏమంటారు కదా, ఫోటోలు తీసుకున్న. ఈ ముంబై మహానగరంలో 70% పైగా లోకల్ ట్రైన్ మీద ఆధారపడతారు. ఆఫీస్కి వెళ్ళడానికి కానీ, వ్యాపారం పరంగా కానీ, డ్యూటీ పరంగా కానీ అందరూ లోకల్ ట్రైన్ మీదే ఆధారపడతారట. ఈ ముంబై నగరానికి ఈ లోకల్ ట్రైన్ ప్రత్యేకత ఏంటంటే, ఈ ముంబై నగరం నలుదిక్కులకు ఈ లోకల్ ట్రైన్ సర్వీస్ వ్యాపించి ఉంది. అందువల్ల ఎక్కువ మంది ప్రయాణం చేయడానికి లోకల్ ట్రైన్ ఎంచుకుంటారట. ఇదే ఛత్రపతి శివాజీ మహారాజ్ టెర్మినల్. సో ముంబైలోనే అతిపెద్ద రైల్వే స్టేషన్, అలాగే ఏషియాలోనే అతిపెద్ద రైల్వే స్టేషన్గా ఈ రైల్వే స్టేషన్ చెప్తారు. సో మీరు డిస్ప్లేలో చూస్తున్నది లోకల్ సబర్బన్ ట్రైన్ సాగే స్థలం ఇది. సో ఇక్కడ నుంచి ఎక్స్ప్రెస్, సూపర్ ఫాస్ట్ వేరే రైల్వే స్టేషన్, ఈ CST నుంచి ఛత్రపతి శివాజీ రైల్వే స్టేషన్ నుంచి వేరే మార్గం గుండా ఎక్స్ప్రెస్, సూపర్ ఫాస్ట్ ట్రైన్స్ అన్నీ పోతుంటాయి. సో మీరు డిస్ప్లేలో చూస్తున్నది లోకల్ ట్రైన్ ప్లాట్ఫామ్స్ ఇది. సో ఏషియాలోనే చాలా పెద్ద రైల్వే స్టేషన్గా ఈ రైల్వే స్టేషన్ చెప్తారు. CST నుంచి బయటకు వచ్చేసిన తర్వాత మేము రైట్ సైడ్ అయితే వెళ్ళాము. ఈ రైట్ సైడ్ అండర్ గ్రౌండ్లో చాలా షాపింగ్ కాంప్లెక్స్లు అయితే ఉన్నాయి. పిల్లలకు సంబంధించిన టాయ్స్, అలాగే లేడీస్ జెంట్స్ సంబంధించిన బట్టలు అన్నీ కూడా చాలా తక్కువ
రేట్లకైతే అమ్ముతున్నారు. సో రేట్లు అయితే చాలా తక్కువ ఉన్నాయి. సో కాసేపు అయితే అలా షాపింగ్ చేసాం. సో పిల్లలకు సంబంధించినవి, అలాగే లేడీస్కి జెంట్స్కి సంబంధించిన షాపింగ్ అయితే కొద్దిగా చేసాం. రైల్వే స్టేషన్ బయటకు రాగానే ఈ అండర్ గ్రౌండ్లో ఈ షాపింగ్ కాంప్లెక్స్లు అన్నీ ఉంటాయి. మీరు ఎప్పుడైనా వచ్చినప్పుడు ఒకసారి ట్రై చేయండి. రేట్లు అయితే చాలా తక్కువ ఉన్నాయి. ఆ రైల్వే స్టేషన్ దగ్గరలో అండర్ గ్రౌండ్ షాపుల నుంచి బయటకు వచ్చిన తర్వాత మళ్ళీ మీరు లెఫ్ట్ తీసుకుంటే చాలా షాపులు అయితే ఉన్నాయి. చిన్న చిన్న బళ్ళ మీద అయితే అమ్ముతున్నారు బట్టలు, అలాగే లేడీస్ సంబంధించిన ఐటమ్స్, ఇంకా చాలా రకాల ఐటమ్స్ అయితే చిన్న చిన్న బళ్ళ మీద అయితే అమ్ముతున్నారు. అవి కూడా రేట్ అయితే చాలా తక్కువ అనిపించినాయి. సో అక్కడ కూడా కొంత షాపింగ్ అయితే చేసాం. ఈ ముంబై మహానగరంలో సిఎస్టీ రైల్వే స్టేషన్ చాలా పెద్ద రైల్వే స్టేషన్. లోకల్ ట్రైన్స్ ప్లాట్ఫామ్స్ 120+ ప్లాట్ఫామ్స్ ఉంటాయట. సో అంతేకాకుండా ఉదయం 4 గంటలకు స్టార్ట్ అయ్యి నైటు 1 గంట వరకు సర్వీస్ కంటిన్యూగా నడుస్తూనే ఉంటుంది. ప్రతి 2 నిమిషాలకు ఒకసారి ట్రైన్ ప్లాట్ఫామ్ మీదకి వస్తూనే ఉంటుంది. ప్రతిరోజు ఈ లోకల్ ట్రైన్స్లో 7.5 మిలియన్ల ప్రయాణికులకు సేవలు అందిస్తుందని ఈ రైల్వే స్టేషన్ దాఖలాలు చెప్తున్నాయి. ప్రపంచంలోనే అత్యంత రద్దీగా ఉండే రైల్వే స్టేషన్ వ్యవస్థ నగర చరిత్రలోనే ఈ ముంబై నగరానికి ప్రత్యేకత. మీరు డిస్ప్లేలో చూస్తున్నది వెస్ట్ ఫేసింగ్. మేము సమ్మర్లో వెళ్ళడం వల్ల వేడైతే చాలా ఎక్కువ ఉంది. మామూలుగానే ముంబై సిటీలో వేడైతే చాలా ఎక్కువ ఉంటుంది. సో సముద్ర తీర ప్రాంతం కావడం వల్ల వేడైతే చాలా ఎక్కువ ఉంటుంది. సో అందువల్ల వేడైతే చెమటలు అయితే చాలా విపరీతంగా పట్టినాయి అందరికీ. సో ఆ సిఎస్టీ నుంచి అటు కొంచెం ముందు పోగానే టిఫిన్ చేయడానికి అయితే ముందుకెళ్ళాం. సో ఇక్కడ టిఫిన్ అయితే చాలా వెరైటీస్ అయితే ఉన్నాయి. సో ముంబైలో పావ్ బాజీ, కచోడీ. సో ఇక్కడ ఎక్కువ మంది టిఫిన్ మొత్తం ఫుడ్ ఐటమ్స్ ఎక్కువ మైదా పిండితో ఎక్కువ తయారు చేస్తారు. ఇక్కడ ఎక్కువ ఫుడ్ ఐటమ్లు ఎక్కువ పావ్ బాజీ ఎక్కువ లంచ్కి కానీ అలాగే డిన్నర్ కానీ ఎక్కువ పావ్ బాజీ ఎక్కువ తింటుంటారట. సో మేము ఏపీ నుంచి వెళ్ళడం వల్ల టిఫిన్ విషయంలో కొంచెం ఇబ్బంది అయితే పడ్డాం. సో మాకు సంబంధించిన ఇడ్లీలు కానీ ఇంకా వేరే దోశ కానీ దొరకడానికి కష్టమైంది. సో పావ్ బాజీ, కచోడీ ఇలా మైదా ఐటమ్స్ చాలా డిఫరెంట్ టైప్స్ ఆఫ్ ఐటమ్స్ చేసి మొత్తం చాలా చాలా షాపుల్లో అయితే అమ్ముతున్నారు. సో తిన్న తర్వాత అక్కడి నుంచి ఇండియా గేట్కి బయలుదేరాం. బయటకు వచ్చిన తర్వాత టిఫిన్ చేసి సిఎస్టీ నుంచి ద గేట్ ఆఫ్ ఇండియా మెయిన్ వరకు క్యాబ్ తీసుకుని వెళ్ళడం జరిగింది. సో ఆన్ ద వేలో చాలా విజిటింగ్ ప్లేసెస్ అయితే ఉన్నాయి, కానీ క్యాబ్ దిగి చూడడానికి టైం సరిపోలేదు. ఆన్ ద వేలో చాలా విజిటింగ్ ప్లేసెస్, రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా, ఇండియన్ ఫస్ట్ లైబ్రరీ, అలాగే ముంబై పోర్టు సంబంధించిన చాలా ఆఫీసులు అయితే కనిపించాయి. అలాగే ఇండియన్ ఫస్ట్ సినిమా థియేటర్, రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా హెడ్ ఆఫీస్, చాలా మూవీస్ బాలీవుడ్, హాలీవుడ్, టాలీవుడ్, కాలీవుడ్కి సంబంధించిన చాలా యాడ్ ఫిలిం మూవీ షూటింగ్స్ అయితే ఈ ప్లేసెస్లోనే ఎక్కువ చేస్తారట. ఈ ముంబైలో సమ్మర్ కావడం వల్ల వెదర్ అయితే చాలా హాట్గా ఉంది, ఎండ తీవ్రత కూడా ఎక్కువగానే ఉంది.
అందరికీ బాగా చెమటలు అయితే పట్టినాయి. సో నాన్ ఏసీ క్యాబ్ తీసుకోవడం వల్ల, ఎక్కువ మంది ఉండడం వల్ల నాన్ ఏసీ క్యాబ్ తీసుకోవడం జరిగింది. మీకు డిస్ప్లేలో కనిపిస్తున్నది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా హెడ్ ఆఫీస్ మీరు డిస్ప్లేలో చూస్తున్నారు. సో ఎండ తీవ్రత ఎక్కువగానే ఉంది. ముంబైలో సమ్మర్లో ఎండ తీవ్రత ఎక్కువగా ఉంటుంది. ఎక్కువ యాడ్ ఫిలిమ్స్, బాలీవుడ్, కాలీవుడ్, టాలీవుడ్ ఇలా ఎక్కువ సినిమాల షూటింగ్ ఈ ప్రదేశంలోనే ఎక్కువ చేస్తారట. ఏరియా అంతా మొత్తం షూటింగ్ స్పాట్లోనే ఉందండి. అంతా ఇంగ్లీష్ టైప్లో ఉంటుంది. అవునవును. लोकेशन होता है बिल्डिंग करेक्ट करता है यार ये आपकी शूटिंग? हाँ जी, हाँ बहुत शूटिंग करेगा. हाँ, यहाँ ये पूरा शूटिंग का एरिया है. अच्छा, जहाँ लाइब्रेरी देखिए ना, हाँ, वहाँ से ज़्यादा शूटिंग होता है. नाम क्या, जगह का नाम क्या है? ये पूरा वीटी एरिया, फोर्ट बोलते हैं. हाँ हाँ हाँ. अच्छा फ्रांस. ये लाइन गेट है, नेवी पुलिस के जो डॉकयार्ड रहते हैं ना, डॉकयार्ड, हाँ हाँ हाँ. ये नेवी पुलिस के एंट्री होते हैं. आप लोकल का యాక్చువల్లీ ఆ పక్కన చెప్పాలి మనల్ని తీసుకొచ్చేసాడు. అక్కడ దిగి అది చూసుకున్నాక అక్కడ తీసుకొద్దాం అనుకున్నాను. తీసుకెళ్ళి మళ్ళీ అక్కడ దింపుతున్నట్టు ఇక్కడ ముసలి కూడా జీన్ ప్యాంట్లు వేసుకుంటున్నారు. ముసలి ఏంటమ్మా, అది నడ లేకుండా కానీ బిడ్డి వేసుకుంటుంది. బిడ్డి వేసి తాత మామ రెండిద్దరు సకల వేసుకొని నడుస్తారు. ఇది తాజ్ హోటల్, ఇది తాజ్ ప్రపంచ ప్రసిద్ధిగాంచిన కళాశిల్పంలో ముంబై గేట్వే ఆఫ్ ఇండియా ఒకటి అట. ముస్లిం సోదరులకు, హిందూ సోదరులకు సోదరభావం వ్యక్తం చేసే విధంగా 1911లో అప్పటి రాజు ముస్లిం సోదరులలో, హిందూ సోదరులలో కళా నైపుణ్యం ఉన్న కళాకారులతో ఈ గేట్వే ఆఫ్ ఇండియా కట్టడాన్ని నిర్మించడం జరిగిందట. ఈ గేట్వే ఆఫ్ ఇండియా ముంబై నగరంలో అపోలో బందర్ ప్రాంతంలో సముద్రం ఒడ్డున ఉంది. దీని ఎత్తు 85 మీటర్లు. సముద్రం ద్వారా వచ్చే అతిథులకు ఇదో స్వాగత ద్వారం. బోట్ల ద్వారా ముంబై వచ్చే సందర్శకులకు ముందుగా కట్టడం కూడా ఇదే. భారతీయ యూరోపియన్ నిర్మాణ శైలిలో గేట్వే ఆఫ్ ఇండియా నిర్మాణాన్ని నిర్మించారు. అప్పట్లో ఈ గేట్వే ఆఫ్ ఇండియా నిర్మాణానికి 21 లక్షల రూపాయల ఖర్చు చేశారట. 1911 సంవత్సరం డిసెంబర్లో బ్రిటిష్ రాజు కింగ్ జార్జ్ V, క్వీన్ మేరీలు భారత పర్యటనకు గుర్తుగా అదే సంవత్సరం మార్చి 31వ తారీఖు దీని నిర్మాణ పనులను ప్రారంభించారట. 1924 డిసెంబర్లో ఈ కట్టడాన్ని పూర్తి చేశారట. బ్రిటిష్ సైన్యం భారత్ నుంచి వెనుదిరిగినప్పుడు అందులోని సోమర్ సెటిలైట్ ఇన్ ఫ్రాంటీ మొదటి దళం గేట్వే ఆఫ్ ఇండియా నుంచే బయలుదేరి వెళ్ళడం జరిగిందట. ఈ ముంబై గేట్వే ఆఫ్ ఇండియా కట్టడానికి ఎదురుగా సుందరమైన తాజ్ హోటల్ భవనం కనిపిస్తుంది.
అప్పట్లో బ్రిటిష్ వారు ఈ కట్టడాన్ని నిర్మించడం జరిగిందట. ముంబై నగరానికి ఈ రెండు చాలా చాలా పురాతనమైన కట్టడాలుగా కనిపిస్తాయట. 2008లో ముంబై నగరం బాంబు దాడులతో అట్టుడికింది. అప్పట్లో 2008లో దాదాపు 10 మంది పాకిస్తానీ జిహాదీలు ముంబై నగరంలోకి గేట్వే ఆఫ్ ఇండియా మార్గం గుండా వచ్చి తాజ్ హోటల్లో, ఛత్రపతి శివాజీ టెర్మినల్, లియోఫార్డ్ కేఫ్, కామా హాస్పిటల్లో ఇలా చాలా చోట్ల బాంబు బ్లాస్టింగ్స్ అయితే జరిగాయట. అప్పట్లో ఈ సముద్ర మార్గం గేట్వే ఆఫ్ ఇండియా మార్గం గుండా ముంబైలో చొరబడి ఈ బాంబ్ బ్లాస్టింగ్స్ అయితే చేశారట. అప్పటి నుంచి ఈ పోర్ట్ ట్రస్ట్ మొత్తం, ఈ పోర్ట్ ఏరియా మొత్తం హై ప్రొటెక్షన్ ఫోర్స్తో నిండి ఉంటుందట. ఇండియన్ గవర్నమెంట్ హై ప్రొటెక్షన్ ఫోర్స్ని నియమించడం జరిగిందట. ఫ్రెండ్స్, మీరు ముంబై వస్తే ఛత్రపతి శివాజీ మహారాజ్ టెర్మినల్ నుంచి బయటికి రాగానే చాలా బస్సెస్, క్యాబ్స్ చాలా అవైలబిలిటీ ఉంటాయి ఈ గేట్వే ఆఫ్ ఇండియా రావడానికి. అలాగే పక్కన తాజ్ హోటల్ కూడా ఉంటుంది. మీకు మార్గం మధ్యలో చాలా అద్భుతమైన కట్టడాలు కనిపిస్తాయి. ఇండియన్ హిస్టరీకి సంబంధించిన లైబ్రరీ, రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా, ఇంకా చాలా మంచి మంచి ప్లేసెస్ అయితే కనిపిస్తాయి. సో మీరు ఈజీగా ఈ ఛత్రపతి శివాజీ టెర్మినల్ నుంచి ఈ గేట్వే ఆఫ్ ఇండియా ముంబైకి రావచ్చు. సో ఇక చాలా విజిటింగ్ ప్లేసెస్ అయితే ఉన్నాయి. సో ఫ్రెండ్స్, మీరు వచ్చినప్పుడు ఒకసారి ట్రై చేయండి. మా ఫ్యామిలీ మొత్తం గేట్వే ఆఫ్ ఇండియా ఇలా తాజ్ హోటల్ దగ్గర చాలాసేపు అయితే గడిపాము. మొత్తం ఆ ఏరియా అంతా విజిట్ చేసి మొత్తం అందరినీ సందర్శకులను కూడా అడిగి చాలా విషయాలు తెలుసుకున్నాం. అంతేకాకుండా చాలామంది పబ్లిక్ ఇక్కడ రావడం జరిగింది. వేరే వేరే స్టేట్స్ నుంచి, తమిళ్, తెలుగు, కన్నడ, ఇంకా వేరే స్టేట్స్ నుంచి కూడా చాలామంది విజిటర్స్ అయితే వచ్చారు. చాలా రద్దీగా ఉండే ప్రదేశం ఇది. సో గేట్వే ఆఫ్ ఇండియా పక్కనే తాజ్ హోటల్ కూడా ఉంటుంది. చాలా అందంగా కనిపిస్తుంది. సందర్శకులకు కూడా చాలా మంచి ప్లేస్ అని చెప్పుకోవచ్చు. సో మీరు వచ్చినప్పుడు ఈ ప్లేస్ని విజిట్ చేయడమే కాకుండా ఇక్కడ నుంచి ఈ సముద్ర మార్గం ద్వారా ఐలాండ్ కూడా ఉంది. సో మేము ఐలాండ్ కూడా వెళ్ళడం జరిగింది. అక్కడి నుంచి టికెట్ తీసుకుని బోట్ ద్వారా ట్రావెల్ చేసి ఐలాండ్ అయితే చూడడానికి వెళ్ళాం. ఒక చిన్న ఐలాండ్ ఉంది, అక్కడి నుంచి చాలా కిలోమీటర్ దూరంలో కనిపిస్తుంది. ఆ ఐలాండ్ కూడా వెళ్ళడం జరిగింది. సో ఈ వీడియో లెంత్ ఎక్కువ అవుతున్న కారణంగా ఆ ఐలాండ్ సంబంధించింది ఇంకో వీడియోలో పెడతాను. ఆల్రెడీ పార్ట్ 2 చూస్తున్నారు మీరు. పార్ట్ 3 కూడా షూట్ చేయడం జరిగింది. సో అందులో మీరు చూడొచ్చు. మీరు పార్ట్ 1, పార్ట్ 2 చూసినట్లయితే పార్ట్ 3 కూడా చూసినట్లయితే మీకు క్లియర్గా తెలుస్తుంది ఈ ముంబై సిటీకి సంబంధించిన ఇన్ఫర్మేషన్. సో అంతేకాకుండా పక్కనే ఉన్న తాజ్ హోటల్ వెళ్ళడానికి కూడా పర్మిషన్ దొరికింది. మామయ్య గారు పోలీస్ డిపార్ట్మెంట్ కావడం వల్ల పక్కనే ఉన్న తాజ్ హోటల్ కూడా వెళ్ళడం జరిగింది. అక్కడ ఫోటోలు తీయడానికి పర్మిషన్ లేదు, వీడియో తీయడానికి పర్మిషన్ లేదు, కానీ కొద్దిగా వీడియో తీయడం జరిగింది. అది కూడా షూట్ చేయడం జరిగింది. అది మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. సో ఈ పోలీస్ డిపార్ట్మెంట్ అయి ఉండడం వల్ల అక్కడ కూడా యాక్సెస్ దొరికింది లోపల చూడడానికి. సో నెక్స్ట్ వీడియోలో మీకు చూపిస్తాను. సో ఫ్రెండ్స్, వీడియోని లైక్ చేయడం మర్చిపోవద్దు, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. సో ముంబైకి సంబంధించిన ఇన్ఫర్మేషన్ అలాగే ఇంకా చాలా వ్లాగింగ్ వీడియోస్ మన ఛానల్లో దొరుకుతాయి. సో డు నాట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అండ్ లైక్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ వీడియో ఇక్కడితో ముగుస్తుంది. అలాగే మీరు వ్లాగ్ 1 చూడకపోతే ముంబై సంబంధించింది ఆ వీడియో చూడండి. అలాగే వ్లాగ్ 2 చూస్తున్నారు, వ్లాగ్ 3 కూడా చూడకపోతే ఐకార్డ్లో లింక్ ఇస్తాను, అది కూడా ఒకసారి చెక్ చేయండి. మీరు ఎప్పుడైనా ముంబై వెళ్ళినప్పుడు ఇన్ఫర్మేషన్ మొత్తం మీకు హెల్ప్ అవుతుందని భావిస్తున్నాను. గేట్వే ఆఫ్ ఇండియా దగ్గర నుంచి
ఐలాండ్స్కి బోట్లో ట్రావెల్ చేసి వెళ్ళాం. అక్కడ చాలా ఎలిఫెంట్ కేవ్స్, అక్కడ చాలా పురాతనమైన కట్టడాలు అయితే ఉన్నాయి. రాముడికి సంబంధించిన కట్టడాలు ఉన్నాయి, చాలా పురాతనమైన కట్టడాలు, అవి కూడా షూట్ చేసాం. అంతేకాకుండా ట్రావెల్ చేసే టైంలో చాలా బోట్స్, ఆయిల్కి సంబంధించిన, కోల్కి సంబంధించిన చాలా బోట్స్ ట్రావెల్ చేసే టైంలో చాలా పెద్ద పెద్ద బోట్స్ అయితే కనిపించాయి, అవి కూడా షూట్ చేయడం జరిగింది. సో అక్కడ ఒక ఐలాండ్లో ఒక ఆదివాసీ విలేజ్ ఉంది, చాలా బ్యూటిఫుల్గా ఉంది. లొకేషన్ చాలా బ్యూటిఫుల్గా కనిపిస్తుంది. అక్కడ నుంచి టాయ్ ట్రైన్లో ఆ విలేజ్ చేరుకోవడం జరిగింది, అది కూడా షూట్ చేసాం. సో నెక్స్ట్ వ్లాగ్లో, నెక్స్ట్ వీడియోలో అది చూపిస్తాను. సో నెక్స్ట్ వీడియో చూడండి, చూస్తే మీకు క్లారిటీ తెలుస్తుంది. మీరు ఎప్పుడైనా ముంబై వచ్చినప్పుడు హెల్ప్ అవుతుంది. సో అక్కడ ఏమేమి విజిట్ చేసాము, అక్కడ ఏమేమి చూడడానికి ఏమేమి ప్రదేశాలు ఉన్నాయి, అలాగే రాముడికి సంబంధించిన కేవ్స్, ఇలా చాలా షూట్ చేయడం జరిగింది. సో నెక్స్ట్ వీడియోలో చూద్దాం. సో పార్ట్ 3లో మీరు చూసినట్లయితే వివరాలు తెలుస్తాయి. సో ఫ్రెండ్స్, అక్కడ నుంచి బోట్లో ప్రయాణం చేసాం. ఒక్కొక్క మనిషికి 250 ఛార్జ్ చేశాడు ఐలాండ్కి వెళ్ళడానికి. సో టికెట్ తీసుకుని లైన్లో అయితే నిలబడ్డాం. సో లైన్లో నిలబడిన తర్వాత బోట్ అయితే వచ్చింది, ఆ బోట్ ఎక్కి ఐలాండ్కి చేరుకున్నాం. తర్వాత విషయాలు నెక్స్ట్ వీడియోలో చూద్దాం. ఫ్రెండ్స్, డు నాట్ ఫర్గెట్ టు లైక్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఓకే ఫ్రెండ్స్, నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.